했을 때 도시가스를 기준으로요 한 달 약 4,100원을 절약할 수 있다고. 단순히 난방을 끄는 것보다 더 절약된다는 뜻인가요? 그렇게 그 부분만이 절약돼서 아낄 수 있는 금액이 4,100원 정도를 이해하시면 돼요. 그 부분은 꺼져 있으니까. 예, 그게 방마다 온갖 난방이 되는 방과 또 난방이 필요 없는 방들은 살짝 잠궈 두시면 난방비를 절약할 수 있다라고 이해했으면 돼요. 우리 아들 방을 가서 꺼야겠다. 아유 20대 청년이면 그러다 감기 걸리고 상황에서 자, 마지막으로 겨울철에 에너지를 절약하는 네 번째 방법입니다. 전기 난방기 사용을 조금 난방기를 줄이는 건데요, 사용을. 날씨가 추워지면 어쩔 수 없이 이 전기장판이나 온풍기, 히터 같은 전기 난방기 사용을 안 할 수가 없으실 텐데요. 네. 자, 이 전기 소비량이 사실 크거든요. 그래서 한 달 내내 사용하면은 예상하지 못했던 우리가 고지서를 받게 될 수도 있습니다. 그래서 이 전기 난방기 절약법은요, 온도를 한 단계만 좀 낮춰서 사용하시는 거, 그리고 장시간 사용을 피하시는 거, 짧게 사용하시고요. 예를 들면 전기장판도 사용하다 꺼놓으셨을 때 이불이나 담요를 넣고서 온기를 유지하면요, 꺼둔 상태로도 여러분들 잘 아시겠지만 더 오랜 시간 사용할 수 있겠죠. 자, 그리고 필요하면 에너지 소비 효율이 높은 제품을 좀 선택해 주시고요. 사용 후에 풀어봐서 대기 전력 차단하는 이런 작은 실천 하나가요, 난방비도 절약하고 또 에너지 소비를 줄이는 데 큰 도움을 줄 거고요. 저렴한 난방비로 여러분들 재테크도 하실 수 있을 것 같습니다. 재테크요? 예. 네, 재테크가 가능하다고요? 올해부터 좀 새로운 제도가 하나 있는데요. 자, 첫 번째 여러분들 뭐냐면 도시가스 절약 캐시백이라는 거 들어보셨습니까? 아마 안 들어봤어요. 예. 바로 다음 달 12월인데요. 네. 올해 12월부터 내년 3월까지 겨울철 4개월에 사용한 도시가스 사용량이 지난해 같은 기간과 비교해서 줄어든 만큼 여러분들 뭘로 환급해줄까요? 현금으로 환급해주는 그야말로 캐시백입니다. 야, 돈을 벌 수 있는 거라고요, 그럼? 그렇죠. 예. 오. 자, 또 하나의 또 캐시백이 또 있습니다. 바로 주택용 에너지 캐시백입니다. 주택용 에너지. 예, 전기료인데요. 직전 2개월의 전기 사용량 평균보다 이번 달 전기를 절약했을 때 그 절약한 만큼을 현금으로 환급해주는 제도인데요. 절약을 했는데 그만큼을 더 줘. 맞습니다. 와. 여러분들이 두 개 캐시백 모두 인터넷에서 검색하시면 보실 수 있는데, 예를 들면 에너지 캐시백으로 검색해서 신청도 가능하고요. 혹시 주택용 에너지 캐시백 같은 경우는 온라인으로 신청이 어려우시다면 신분증 들고요. 주변에 한번 한전 사업소를 방문하시면 현장에서도 신청이 가능하다고 합니다. 자, 강연을 한번 마무리하겠습니다. 여러분들 겨울철 에너지 절약 방법 한번 자세히 말씀드렸는데요. 이렇게 우리가 일상에서 이와 같은 실천들을 이어갈 때 가스 요금, 전기 요금을 절감할 뿐만 아니라 사실 환경도 앞서 얘기한 기후 변화의 속도도 늦출 수 있지 않을까, 이런 기대가 되거든요. 오늘 제가 알려드린 내용들 한번 참고하셔서요. 건강하고 그리고 조금은 쌀쌀할 수 있지만 마음은 따뜻한 겨울 보내시기 바랍니다. 네, 여름철에 에너지 절약해서 재미 보신 분들 겨울철에도 도전하시기 바랍니다. 네, 이분들 재미를 보고 싶으신가 봐요. 질문인데 에너지 절약해야지라는 생각을 항상 하는데 실천하기가 너무 힘들더라고요. 잘 실천할 수 있는 방법이 있을까요? 하셨어요. 예, 사실 우리가 왜 실천해야 하는가, 잘 실천해야 하는가라고 했을 때 우리 아마 우리 미래 세대, 우리 자녀나 우리 후손들에게 좀 줄 수 있는 선물이라고 생각해 주시면 좋겠고요. 잘 실천할 수 있는 방법은 어렵게 생각하지 마시고 네. 일상 속의 습관부터 바꾸는 변화. 오늘 제가 거꾸로 운동기를 보여드렸는데요. 우리 여름철에는 겉옷 입고 겨울철에는 반팔 입고 이런 거꾸로 된 일상을 바꾸는 어떤 습관의 변화부터 한번 작은 노력을 기울여 보신다면 큰 변화가 가능해지지 않을까. 아우라 웃을 일이 많으면 좀 몸이 따뜻해져요. 그거 열심히 봤는데 김지선 씨가 한마디만 하면 뒤에서 곽재식 교수님 웃겨가. 아니 교수님 그렇게 재밌어요? 김지선이랑 나랑이? 아시다고 생각보다 재밌어요. 할수 있잖아요. 그럴 수 있잖아요. 네. 아유 교수님 오늘 알짜 정보 잘 들었습니다. 감사합니다. 강원대학교 디테일 커뮤니티 신학 실천해서 2만 원 한 달 벌 수 있을 것 같아요. 예, 할 수 있어요. 계속해서 세 번째 수업 주제 바로 확인하겠습니다.